아침 저녁으로 쌀쌀한 완연한 가을입니다. 차가워진 밤 공기에 밤마다 보일러를 틀고 온수 매트나 전기 매트를 하나둘 꺼내실 만큼 많이 추워졌죠? 낮에는 화창한 날씨에 일교차가 심해서 목이 칼칼하거나 장기침이 나오는 등 감기 걸리기 딱 좋은 요즘입니다. 그래서 이럴 때 감기 환자 정말 많아지죠? 오늘은 감기 예방에 좋은, 감기 걸릴 때 먹으면 좋은 음식들 한번 알아봤습니다. 감기에 좋은 음식 첫 번째, 바로 배숙입니다. 으슬으슬 감기 몸살 기운이 올라오시는 분들 배숙 한번 드셔보세요. 추석 명절에 사두거나 선물 받은 배가 아직 남은 분들은 배숙으로 만들어 드시면 참 좋을 것 같습니다. 배와 생강을 이용한 배숙을 드시면 감기에 좋은데요. 잔기침을 먹게 해주고 몸에 열을 내려주는 배와 우리 몸의 따뜻한 기운을 유지해주는 생강을 함께 드시면 감기 예방에 정말 좋다고 합니다. 만드는 법도 간단한데요. 잘 씻어 껍질을 벗긴 배와 생강을 썰어 넣고 통후추와 설탕을 적당히 넣어 배가 익을 때까지 한 소끔 끓여내면 완성입니다. 먹기 좋게 식혀서 드시면 됩니다. 감기에 좋은 음식 두 번째, 도라지입니다. 가을, 겨울 일교차 큰 날씨에 건강하려면 면역력 꼭 챙기셔야죠. 도라지가 면역력을 높이는 사포닌 성분을 갖고 있습니다. 기관지의 점막을 건강하게 해준다고 하네요. 기관지와 호흡기에 특히 좋은 사포닌 성분은 기침과 가래를 완화시키는 데에 효능이 있다고 합니다. 도라지 뿌리에는 플라티코닌 성분이 있어서 해열과 진통에도 좋다고 하니까요. 열감기나 몸살로 고생하시는 분들 드시면 좋을 것 같습니다. 이렇게 좋은 도라지는 어떻게 먹으면 좋을까요? 도라지를 무쳐서 반찬으로 드셔도 좋고요. 도라지를 우려낸 물을 자주 드셔도 좋습니다. 도라지의 쓴맛이 싫으신 분들은 배도라지 차를 한번 끓여보세요. 도라지와 배를 잘 씻어서 썰어내 뜨거운 물에 익을 때까지 푹 끓여서 식혀내면 배에 단맛이 있어서 도라지차를 부담 없이 드실 수 있습니다. 감기에 좋은 음식 마지막으로 무입니다. 무에는 메틸 메르캅탄과 글루코시노레이트라는 성분이 있는데요. 감기 바이러스의 활동을 억제한다고 합니다. 특히 무는 가래를 멈추는 데에 효과가 있다고 알려져 있는데요. 목감기, 기침감기로 고생하시는 분들은 무를 드시면 좋을 것 같습니다. 감기 예방을 위해 무를 드실 때에는 특히 생으로 드시는 게 좋은데요. 무를 가열하면 영양 성분이 파괴되기 때문에 무를 깨끗이 씻어 비타민C가 많은 껍질채 드시는 것을 추천드립니다. 점점 추워지는 날씨에 면역력 높이고 감기 예방에 좋은 음식들 챙겨 드셔서 건강 챙겨가시길 바랍니다. 감사합니다.